అదే ప్రతి పౌరుడు ప్రశ్నించగా వచ్చే ఓటు హక్కు, దాన్ని ధిక్కరించి వేసావో దిక్కుండదు నీకు. అరరర మంచి మనిషిని ఎన్నుకుంటే అభివృద్ధిని చాటును, లేకుంటే బతుకులన్నీ చీకటిలో మగ్గును. దేశ తలరాతను మార్చగా అంబేద్కర్ చేసిన ఆలోచన గొప్పదాయనా. ఓటరా తెలుసుకొని అడుగు వేయరా. ప్రగతి సూత్రమయ్యి ప్రతి ఇంటికి వెలుగయ్యి రాజ్యాంగం మనకిచ్చెను హక్కును, నిర్లక్ష్యంతో వేయకురా ఓటును. ఓటెవ్వరికేస్తారు అన్నలారా మా అక్కలారా, ఓటే మన ఆయుధం అవునంటారా మీరు కాదంటారా. ఓటెవ్వరికేస్తారు అన్నలారా మా అక్కలారా, ఓటే మన ఆయుధం అవునంటారా మీరు కాదంటారా. అరే దేశ సంపదను సక్రమంగా ఖర్చు పెట్టేలా, వెనకబాటుతనం దరిద్రాన్ని తరిమి కొట్టు